មរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកថ្ងៃអាទិត្យទី19ខែមេសា2015ប្រជាជាតិខ្មែរជនជាតិអាស៊ីជនជាតិអឺរ៉ុបនិងបរទេសដទៃទៀតនៅស្រុកបារាំងជាពិសេសនៅក្បែរក្រុងប៉ារីសបានរួបរួមគ្នារាប់ពាន់អ្នកណែនណាន់តាន់តាប់នៅវត្តបាងសែនប្រារព្ធធ្វើពិធីគោរពវិញ្ញាណក្ខន្ធជនរងគ្រោះក្នុងរបបខ្មែរក្រហមខួបទី40ជាមួយសមាគមពោជវិមានដែលមានខ្ញុំបាទឧចលជាប្រធាននេះជាមោទនភាពសម្រាប់ប្រជាជាតិខ្មែរគ្រប់ទិសទីដែលមានសេចក្តីក្លាហានហ៊ានធ្វើពិធីបែបនេះនៅប្រទេសបារាំងដែលបានតម្កល់ទុកសេចក្តីប្រកាសជាសកលនៃសិទ្ធិមនុស្សកាលពីឆ្នាំ1948ថ្ងៃទី10ធ្នូមកគឺជាជោគជ័យនៃស្មារតីភ្ញាក់រលឹកគោរពសិទ្ធិមនុស្សគោរពសេរីភាពអនុវត្តលទ្ធិប្រជាធិបតេយ្យតែនៅតែជាជំហានដំបូងនៅឡើយសម្រាប់កម្ពុជានិងប្រជាជាតិខ្មែរយើងឆ្ពោះទៅរកការប្រលំរបបដាច់ការហ៊ុនសែនបកប្រជាជនយួននិងបកសុំក្រលំក្បត់ជាតិសមរង្ស៊ីកានសការបច្ចុប្បន្នផ្លូវទៅរកឯករាជ្យភាពពីយួននិងដកខ្លួនចេញពីមហាអំណាចកុម្មុយនីស្តចិនយួននៅវែងអន្លាយតទៅទៀតសូមប្រជាជាតិខ្មែរប្រញាប់ងើបគ្រប់គ្នាឡើងកុំបង្អង់ដើម្បីឈ្នះក្នុងសន្តិភាពហើយអាចអភិវឌ្ឍប្រទេសយើងក្នុងយុត្តិធម៌ពុំមែនរស់នៅក្រោមអាណានិគមយួនហើយធ្វើការអភិវឌ្ឍក្នុងអយុត្តិធម៌អនិច្ចរដ្ឋនោះឡើយក្នុងបរិបទនេះបើហ៊ុនសែននៅតែចចេះរារាំងដំណើរការនៃតុលាការខ្មែរក្រហមមិនឲ្យរកឃើញការពិតលើរបបកុម្មុយនីស្តយួនចិននិងអក្រិតជនខ្មែរក្រហមនិយមយួនជាក្រុមហ៊ុនសែននោះទេប្រជាជាតិខ្មែរនឹងមិនអាចបិទភ្នែកចិត្តបានទេជាពិសេសបើក្រុមហ៊ុនសែននៅតែការពាររបបផ្ដាច់ការរបស់ខ្លួនទទួលយកការរាតត្បាតពីសំណាក់អាណានិគមយួនហូជីមិញលើប្រទេសខ្មែរពីថ្ងៃ7មករា1979មកនោះសង្គ្រាមរំដោះកម្ពុជានឹងត្រូវតែផ្ទុះហើយសង្គ្រាមដេញអំណាចផ្ដាច់ការនឹងត្រូវតែកើតមានបើហ៊ុនសែនសំរងស៊ីការសខាទុកខត់មិនឲ្យសង្គ្រាមទាំងពីរនេះផ្ទុះបានរយៈពេលយូរតាមប្រការណាមួយនោះសង្គ្រាមទាំងពីរនឹងផ្ទុះយ៉ាងខ្លាំងមហាធំធេងដ៏មហិមាដូចភ្នំភ្លើងនៅពេលក្រោយជាដាច់ខាតព្រោះប្រភពសង្គ្រាមទាំងពីរនេះគឺការជិះជាន់ពីសំណាក់ប្រទេសយួនលើប្រទេសកម្ពុជានិងការជិះជាន់ជាអំពើផ្ដាច់ការពីសំណាក់បុគ្គលហ៊ុនសែនខ្ញុំបម្រើបរទេសយួនឈ្លានពានបម្រើមហិច្ឆតាផ្ទាល់ខ្លួនតាមការបង្ក្រាបប្រជាជាតិខ្លួនឯងតែគឺជាសង្គ្រាមស្របច្បាប់ត្រឹមត្រូវដែលមនុស្សជាតិត្រូវងើបប្រឆាំងអំពើប្រៃសីនៃហ៊ុនសែនហូជីមិញដែលប្រកាន់អាកប្បកិរិយាជាសត្វដែលរិះគន់មិនគោរពសិទ្ធិប្រជាជាតិខ្មែរនិងសិទ្ធិមនុស្សជាតិជាទូទៅទេក្រុមគាំទ្រហ៊ុនសែនសំរង្ស៊ីបានខំផ្សព្វផ្សាយពីសកម្មភាពចូលរួមប្រារព្ធធ្វើពិធីអង្គរសង្ក្រាន្តនៅសៀមរាបក្នុងពេលចូលឆ្នាំខ្មែរថ្មីពីថ្ងៃ14ដល់ថ្ងៃ16មេសាដែលមានការចូលរួមពីភរិយារបស់គេរៀងខ្លួនបើនៅក្នុងបរិបទស្រុកទេសមួយដែលមានឯករាជ្យពិតប្រជាជាតិអាចសប្បាយមានសិទ្ធិសេរីភាពស្គាល់លទ្ធិប្រជាធិបតេយ្យហើយចូលរួមបុណ្យជាតិជាលក្ខណៈប្រពៃណីបែបនេះគឺជាការល្អប្រពៃប្រកបដោយមោទនភាពតែនៅពីក្រោយការចូលរួមបុណ្យអង្គរសង្ក្រាន្តគ្រប់គ្រងដោយកូនហ៊ុនសែនគឺហ៊ុនម៉ាណីប្រធានសហព័ន្ធយុវជនខ្មែរគឺជាបុណ្យរបស់ក្រុមហ៊ុនសែនបកប្រជាជនយួនព្រោះបាននាំឲ្យអ្នកប្រឆាំងសមរង្ស៊ីកានសខាខំថ្មិញនិងនាំឲ្យអ្នកស្នេហាជាតិគិតពិចារណាលើយុទ្ធវិធីសាមគុកថ្មីទៀតរបស់ហ៊ុនសែនមកលើសមរង្ស៊ីមេបកសង្គ្រោះជាតិយួនជាពិសេសនាំឲ្យគេគិតពីវាសនាប្រទេសនិងប្រជាជាតិខ្មែរព្រោះហ៊ុនសែននឹងមិនបោះនំអន្សមយក
ហើយសមរង្ស៊ីស៊ីតទេតទេនោះទេព្រោះហ៊ុនសែនបានស៊ីនំអន្សមយៈហើយបានលើកប្រទេសកម្ពុជាឲ្យយួនស៊ីបានជាង30ឆ្នាំយ៉ាងឆ្ងាញ់រួចមកហើយនិគមជនយួននៅលើទន្លេសាបនិងទូទៅក្នុងស្រុកខ្មែរគឺជាមហិច្ឆតាយួនដែលនាំឲ្យយួនសំឡាប់ចាន់ស៊ីនិងដេញប៉ុលពតដេញប៉ែនសវណ្ណហើយអាចទុកហ៊ុនសែននៅក្នុងអំណាចព្រោះហ៊ុនសែនបំរើយួនហាណូយឲ្យពេញចិត្តបានជាង36ឆ្នាំក្រសួងមហាផ្ទៃសប្បាយចិត្តក្រោយ
ปัจจุบันนี้ประเทศกัมพูชาตามกำลังลิกุมมาจนยุนนิชได้ขาดนะครับเดิมดามบังอับบังเอาในโยบายรวมต่อเชียดในปฏิวัติการชุมทางดังนอมอันเมียนกาบังโฮเชียม ปะเดวัดกาชูหรือยวนฮันลอยฮอนแซนได้บานบังการกาบังโฮเชียมมันเอาประจิตจิตไปเงือบบ้าเบาเตรียมเตียไอกรีดสมเจ้าท่าปะเดวัดกาชูบานเมื่อคืนวัดตะเมียนยวนครวนขมายขบาลยวนตามมันยะปะประจิตจุนยวนได้ตรวจเลื่อมบังขบาลฮอนแซนบานเจียงสามสับประมุชนำบ่หายให้ปะเดวัดกาชูปุ่มต้นบานบังการกาบังโฮเชียมนำมวยนวลไลเต้ใต้เสียนุจะไว้ซ้ำรังสี การสคารีซอนซานรีซีฮามานีสติงมุงสับทั้งไงเต้ได้ผมบานตะใจกรบกรองการรมรอบประเทศเช็ดเช่นปียวนให้กล่อมปงดักนอมเอาประเทศเช็ดขมายคลายเจกันเจียยวนเชลยเตยเชลยเตยบาตุกบันโตลำบายมหาริอเมียนจิวัตยุคือมหาริหนังสำรับและจำมือขมายนี่เจดำนาสไลปัจจบบอนในปะสังครัวเช็ดยวนได้ชบเฮียนเทือจะปะ ประช่างฮอนแซนประเจียจนยวนเตียดเฮยบาซอมรังซีฮอนแซนเพลอกัวซอมรังซีฮอนแซนเพลอจะมวยปะบำรายยวนระบอกครุนเต้กลมนอมเอาประเจียเจียชกวดเจียมวยเสียหนุเสียหามันนี้ปุ่นเรียกจะวงอาไม่อาเท้าเนี่ยในโยบายธรรมศีกรมรงค์นั่งจนสักเรียพุ่มมันตอนเห็นเฮ็บมด บ่อหาปีอาณาในกรมยวนไอ้บ้านบาลวนอะไรเต้ตัวเจอขมายเมียนกันปลอมเปลี่ยนอันตรายมาไพ่ใบตัวลามมือปอนปรำบนรอยกายสับมวยเจ้าวัดสำรับขมายลึกยกหมกเตรียมเตี๋ยบังหันยวนก็ได้บ่าฮอนแซนมันกูรบสลักเสียนุพองเรื่องไอ้ก็ฮอนแซนใบเจมกูรบมัดแต่เพียบจะมวยซ้ำหลังซีกูรบกันสันตเนียปลาสำไรต้นพลนเจี๋ยสำเบาะกลายอดในจะมวยซ้ำหลังซีแกนสักข้าและแต่ปีนี้นี่กรอนแต่ลือฮอนแซนอ้อนอมคณิรถโจลตุดสห แต่อเมริกการสคาลาซาทปะเกนในแต่เจ็บปะประชังเราได้นี่เชี่ยสำได้ดอสไลดัมใบซีลูเจตของรัฐสภาจะแนบประชังซาซาส่งกลุ่มดัมใบอ้อยปฏิกรรมปะเจียนในปะเจียนมาสลับเราจมือมหาริยุนนั่งจมือมหาริประกาศฮอนไซน์นโยบายในยุบวิธีแนบประชังได้กลมปงอุด ปีวัปปะตอจะเจ็ดเคลียร์โรเบียนฮอนแซนซัมรังซีในขนมปะสังครัวเจ้าหรือไกรปะกำปงเมื่อเคยเพียบอ้อสังคมปลัวกำปงเมื่อเคยเอาไว้และเกี่ยวซับทาจิกาปิดนี้มาเกลือกเยาปีกูลอาทมทมเมียนไอเกเรตกัมปเจียสถิสไรเพียบนังลัทธิประเจตปไตยรีรบบอมนิเตรัตมอกปีนัด สำหรับสีการสคาสไลติงโมงนั่งประจิตจิตขมายไอสังคมเลือไว้ปีฮอนแซนปียวนฮานอยบ้ากำลังตอบคือทัดนเลือปวเวียวินัยกาบอชนาทคือปวเวียชนะเทอร์อัญญากันดาหรือกอจบอคือปวเวียชนะตรวตรากรมประชาธรรมนุนกัดคดีเรื่องบอชนาทคือปวเวียบายเยิง เงือบปอวาเวียยกและทายเยิงเทือเอาโคสันดับถนอบสาธารณะสันติสุขสังคมโดยเฉพาะเมริกาแต่มวยกดคือเงือบเทือปะเดวัตกาชูกได้อาจดังยวนพ้องดังฮอนแซนพ้องดอยสันติเพียบรัวชาวเลอสันติสไรเพียบนั่งฉบับอันตรายเทียบ ปลัวโกลาฮอนแซนคือเวทไรแต่บัมรามหิจตายุนอาณาในกรมยุนหรือกัมพูชาอัลบานสำหรับฮอนแซนเวอาเจประชิดเจ็ดขมาโดยสัตย์เทียบหรือเจอันตรายเจ็ดได้ยุนฮานอยเหมือนได้เขียนเทวดาโฮจิมินห์เวบานสมัยเคยอาณาในกรมยุนแบบนี้เชียงกันลาสัตวัดมกไฮคือฮอนแซนจนไกลกาและบานเทอร์อ้อยมหิจตาใบสายโฮจิมินห์สำหรับบาง
ประเทศเนี่ยเกเรบอมราปีอนานิคมบอลเตปีระบบไลกาอ้อไฮเฮ็ดเอาไว้ก่อยืงเชียบประชีเชียดขมายเลยหลังงงสปึกมันเฮียนดังระบบคอมมิวนิสต์ดังระบบสักลิภูมิซีเปสับทั้งไงคนสายเวียดดังบอมราอนานิคมยุนดังครัวซาปะปุ่วเวียร์หดครัวเวียสลับหรือครัวซาปะปุ่วเวียร์เลี้ยงประเทศเชียดขมายเป็นประโยชน์เอาไว้บันเต็กบันสุดเต้ดังใบดาซาปงเริงอนานิคมยุน ตามการศึกษาตกระบอบกันเชียร์ยวนสักหรือภูมิเรียนยมตีปีนี้รั้วยวนเบียร์เมนจมเรือไว้กลายปีบันโตปราหอนแซนจนขบเทียดให้บันดอยอ่อยหอนแซนคลายจิตจนปลายกากาเปียสันติศกเวีย นังกาเปียปะประจิตจนนุไลหรือไอซอมลังสิแกนสคาอายองสิเปเวียปมอาเชื่ออายฮอนแซนปะประจิตจนยุนรงกู้รงเกือบานเต้คือซอมลังสิแกนสคาเต้ได้บำปอนจมือมหาริอาณานิคมยุนนังมหาริรัดกาฮอนแซนดำใบสำรับการประจิตนังประจิตจิตขมายตามการละพนำสำรับหรือพนำสปึกคือเมียนได้ประจิตจิตขมายแต่งขนมสลบแต่งกลายสบนิเต้ได้ดังยุนดังฮอนแซนปะ ประเทศจนดัมเบลไอเกเรตลัทธิประเทศทปไตสถิสไรเพียตัวเจียสลับมวยนกอกอกขมายเมียนกาอารณาอยากกระจายแต่เงือบดังยวนดังฮอนแซนจนปลายกาในได้ตัวประเทศเจียดขมายเชื่อมนุษย์เจียดเตรกาไอเกเรตสำหรับประเทศกัมพูชีระบอบครุ่นการเรียงมันเอาประเทศเจียดขมายเงือบบาเบาเจียปะในวัดกาชุกคือจะอำเภอขบเจียดดัมเบลสำหรับกัมพูชีนั่งประเทศ ขมายรีไอเรียเจียนยมตีปีสิเปเวียมันได้เห็นเงือบมือมกฮอนซานหรือมกยวนจอมจอมมาดองนาเต้สลัดขมายคือโดยอาเจยแต่บาสลัดใส่ฮามันนี่หรือฮอนซานหรือการสคาริซัมรังซีเวียสลับแต่รูปกายเวียมันเนี้ยอะไรเรียงครวนนุประจิตเจียขมายปมจำใบขวาละไว้ไล่ปลัวเจียเรื่องตัวครวนระบอบบกกลแต่ใส่ฮามันนี่ฮอนซานซัมรังซีแกนสคาคือเจียออกกระตุ้นนอมเอา การปัจเจียนนั่งประจิตเจตไม้สลับเฉียบมวยดึกไหมเรียกขมาได้มันขบเทียดไรแต่เรื่อยยกเมียเกียนโยบายแต่มวยก็คือนอมเคลียเงือบเรือบอมราตามกรบมัดโชบายดำใบเทือเอาใส่ฮามันนี่ฮอนซานซามรังสีแกมสคาหนึ่งยวนฮานอยจ่อเจงเปียมนายหนึ่งเจงปิสรบขมาขนมปังบอดในจมือมหาริสับไงนี่ในโยบายสันตเนกคือเจียยุทธวิธีปุ่งเริงบอมปอนจมือมหา ตามการใจใจเลียบสการะเราเวียงปะส่งโครเจ้านังปะประเจียจนยวนในเลอเมริเกนี่ขมายหนึ่งสลับเจดัดขาดให้ปุ่มแมนจะกำหอนในปฏิบัติการชุกเต้รู้ขมายกำปงสลับบันโตเชียงสามสับประมวยชนะหมอกให้ ในครองประเทศเสรีเนียนเลยชาอันตรเจ็ดประเจ็ดเกยุลความตรอนโยบายทมในนักนอมระบอกเกย์หากิบบัชนอตเรื่องนักนอมตามออกกะนามวยขนงสมัยบัชนอตนามวยปูลคือกิบบัชนอตเรื่องเนี่ยน่าได้เมียนสมัติเพียบดอสไลปัญหาทมจำบองขนงเป็นนามวยขนงสถานนับเพียบมวย เก็บบัชนอตอ้อยบอกกลมันเนี่ยได้ขมิ้นในโยบายหรือขมิ้นมัดโยบายดอสไลปัญหาโนเต้ขมายสลับปลัวขมายน้อมเคลียเจือสุกเลือสไลเปลี่ยนใส่หันโนปัจจุบันฮอนซานบังคอมมันเอาเมียนวัตเมียนและเงือประชังได้เชียกาปงเริงยุนนกปนิยกรรมอาณานิคมยุนมองเลือสรบขมายในสหรัฐอเมริกประเทศอเมริกันหรือโลกชอยบุชดับใบดอสไลปัญหาเพย์ระกำเลยประเทศ ขนมเปรุกตายเก็บบ้านเรือลูกโอบามาดำใบดอสไลปัญหาเศรษฐกิจหนึ่งดอกรุนเจนปีสังเคียมเอระหนึ่งอัฟกานิสตานบูชนามกลอยเมา ในสระขมายปลอดเชียดเชียดกับมกเชียดไปเส้นเนี่ยในโยบายซีกลุ่มรงบัดพนักบัดจรมอประกอบเวสนาเอาเสียนุหรือเอาฮอนแซนได้ลวกปลอดเต้ขมายเอาฉันมาเสตุงเอายวนโฮจิมันยี่เราโฮดฮอนแซนปลอดเฮิร์นเมืองเงยขมายเฮียนลวกสระขมายแต่เอายวนกลมมันนี่ การสคาซอมรังสีจนทรงกลัวลงกบเทียบปมเมียนยึดตวิธีน้อมคเนปลายละใบประเชียบผิดทอดมือเคิงกายโยซับระบอกรุนทาเจียกาปัดโดยชนะจังไปต่างเตลซอมรังสีการสคาฮอนซานบอนโตปงเริงยุนนกปนิยกรรมหนึ่งอำเภอประการในประเทศกัมพูชาโดยชนะกาปัดเนี่ยเป็นปัจจุบันตัวคือสามสับประมวยชนะกลายปียุนฮานโนเชียนเป็นกัมพูชาในโยบายยุนนกปนิยกรรมฮอนซานปะประเชียจนกัม
ตามกาบังกราบการเงือบบาบอประชังเลือเพลเวงเซงกล่าวสมัยบอชนาวทั้งไงดับลำใบกระดาปีกวนลำใบลำใบบอมราญุนนกปนิยกรรมหมดเลยกรรมปเชียขบเชียดนั่งประชังเชียดไอ้ตาแต่อนาคตเนี่ยดักน้อมสับทั้งไงหรือปักขบเชียดแต่งปีอาจรวบบรรทอนเลยกระบาลประชิดเชียดขมายลำใบดักน้อมกรรมปเชียบานหรือเต้การดับฟีนั่งบอริบาลลีบีบานเตอร์โรลีโดยอัมเบลตรตึก นี่เรายืนกระทาประเทศลิบีผมแมนเจอรับรัวกลาวอานาในกรมบอร์เตนามุยโดยขมายเต้ปะฮอนเซนประเทศชนยวนปะอารันละรัฐฟอนเซนไปซุ่มกรลุ่มบอมรายวนหนึ่งบอมราฮอนเซน ปะสมรังสีการสคาสังกรเจียดยวนหนึ่งเตอร์เราเลี้ยเปลนาประเทศมาบานไอกรีดให้ประเทศเจ็ดมาเมียนสถิตสไลเพียบดังหลักที่ประเทศเทปไตเนี่ยดักน้องขมายทำไมหนึ่งสมโบโฮเฮียมันคว้าเต้โดยลูกดำเสนอเดโกลบานสไลเตอร์สมนวนเนี่ยกระแสหนึ่งประเทศเจ็ดบารังทา เป็นโรคใจเปี่ยมนักตาประเทศบารังหนึ่งเมียนเนี่ยทำไมไอ้จุ่มนวลโรคบางเตะโรคเดือดโกชลายทามันคว้าเตะตัวเป็นเวงคือเมียนสมโบโฮเฮียเจ็ดพอง รถชนะขนมปาริบัตได้ยวนบานบัญชีออยฮอนเซนปรากรุบมัดโชบายติงกบาลซอมรังสีแกมสคาดอมไลรอบซับรือรอยเลียนตาฮอนเซนหนึ่งซอมรังสีแกมสคาหนึ่งสลับปลัวเก็บบานเล็บน้อยเจียมมวยสันตุจระบอยวนฮานอยตาฮอนเซนหนึ่งตุ่มเลียเรื่องนี่เนเปล่า คิดพอตังฮอนเซนบานเทอร์ไอซัมรังสีคลายเจียดำนางเรียสปันในมัดบานไอซัมรังสีตัดตัวบานเลตีสมาหนึ่งในยุโรปมันเตรียเจ้าใบล็อกใบล้อโกลคือดำใบไอซัมรังสีบัมรานในโยบายยุนโดยซัมรังสีได้บานปนปองทัวฉบับ ลึกแรงตัวไอคอนเซนเฮงสำเร็จเชียร์ซิมละนังพอดอสังเกตขมายอ่อยยวนมาไพ่ปราเมินเนี่ยจะดามปัจจุบันซอมรังสีแกมสคากล่อมปงปราหลับบัดนวมคเนียช่วยเอาในกรมจนยวนล้างปีตันเลซาบมกเลือกกุกมกรวนในเมียนเพียบประสาเชียงขมายธรรมดาตามกาซุ่มกลุ่มจะใจคเนียตัวเวียงคอนเซนหนึ่งซอมรังสีได้เก็บประสัตตเนียมท้าจะวัปปะทอจะใจคเนียแต่เชียวัปปะทอซุ่มกลุ่มล้ม เนี่ยเราเวียงกรมสักในภูมิหนึ่งกรมกรมมันนี่จับปีเสียหนุในรูมอกมาเลยคือดำใบบำราประยาวตัวครวนหนึ่งบำราณาในกลุ่มยวนยวนสับทั้งไงเวียโกรบสัดเสียหามันนี้ได้เชียโกนหมดนิกเมียนเชียมจัวจียวนโดยชนะสัดเสียหามันนี้คือจิตสัดในประเทศจิตยวนตัวเชียกรรมประเทศบัดบังตัดใดก็บัดตัวเจ้าตัวประเทศเชียกรรมเมียนสถิตสไลเพียบก็เสียหามันนี้อธิบาลได้การจะ เจ็ดเนี่ยปีเนี่ยดอมกาเราเบี้ยฮอนเซนซัมรังสีเราสำลักก็ได้เพราะแต่ปีเนี่ยเก็บบัมราประยัดตัวครูนปมแมนเจก้าจอดเจ็ดเราก็ระบายนำไปดัดสายปัญหาชีตเต้คือเจก็ระบายกระตุกบัดเจียดเจียยศเจ้าพิธีสามก๊กระบะฮอนเซนคือเจก้าบอกประระบะซัมรังสีเลือดสกัดตกเจ็ดในประจิตเจ็ดขมายในสลบ บารังบาลูกมิตรองหนึ่งเชียระหรือเชียระหนึ่งลูกเลยยนนันสปังเทวกาเฉมวยคเนียบารังไฮทาโกอาบิตาชงหรือสหการวมรู้เฉมวยคเนีย คือรู้เจ็ดชั้นแต่ได้ประเจี๊ยดบารังเก็บบ้านบอชนาทออยลูกมิตรลองเทวเจียประเทศในทัปไดแต่เราเป็นบอชนาทสเพียประเจี๊ยดเก็บบอชนาทออยปะสลัมในยมในลูกเสระเนี่ยหรือเก็บบอชเสระเทวเจียประเทศในทัปไดแต่เราเป็นบอชนาทเรือสเพียเก็บนองคนนี้บอชเรือออยปะสังคมในยมในลูกลยนในจบสปังเนี่ยตุ่มเมนโดยซอมรังซีฮอนเซนนองคนนี้ก็บอชชั้นแต่เรียตามการ จะใจคเนียกบัดเจียดโรงเรียนเนี่ยต่างปีนี่เต้เธอแบบนี้คือดำใบสันสเพียบปงเริงอาณานิคมยวนกาเปียตรอบสมบัติมหาเศรษฐีระบอฮอนเซนครัวซานังปะปุ่ปะประเจี๊ยชนสร้อยตะเวงมิตรรังเชียระลยอนแนรสปังคือเคยกรบฉันแต่ประเจี๊ยดนกนงกาละเตสะในประเทศบารังสมัยมวยคือเจวับปะทอรู้เจียมวยคเนียในเนี่ยนโยบายดาวกรบตามฉันแต่ประเจี๊ยชนบารัง เนี่ยบอชนอตสำราญซอมรังสีบานเรียนวิทยาศาสตร์นโยบายแต่บานจันโอปายกอลยูนหนึ่งคนแซนและบานเรียนเตรมวิทยาศาสตร์นโยบาย
ปีเพื่อใบเตยเชียหาสะบกมวยขบัดประยอยกล่อมปูนในประเทศขมายหนึ่งประเทศเชียดขมายซ้ำรังสีบานพะโดก็โจบอไตรปะคือฟอนสันเปตปะซ้ำรังสีปะฮอนแซนเตยจะก็โจบอทเวปะคือปะประเทศจุนยวนหนึ่งปะสังกรุเชียดยวนน้องเปปปัจจุบันก็โจบอได้เมียนคณะปะนโยบายปีบุญบกบุญบกมวยตาเชียมหาโจกใจในดอมนางเรียสปะนิมมัดซ้ำรังสีรึ เชี่ยมหาโจกใจในจนไรกาฮอนแซนหรือบาขมายตกฮอนแซนจะจนขบเชียดบันโตเอาโจรวมเฉมวยซ้ำรังสีเฉจนสุ่มกลุ่มขบเชียดนุสรกขมายนังรูขนงซ้ำตะเพียบแม่นดอยกาไพคลาดอำเภอไรกาดำใบกาเปียตรอบสมบัติยุ่นหนึ่งตรอบสมบัติและดักนอมปกรลุยขบเชียดเชี่ยมมหาเศรษฐีลุยเชียดตาซ้ำตะเพียบนังอภิวัตแบบนี้หรือได้ฮอนแซนหนึ่งซ้ำรังสีคำกาเปียตามตรีสไดมันยกมา นาเฟอร์เจสเตรงตากาโจสเพียบานตัดตัวลัตพอลวิจเมียนดิตีโจลหรือเหมือนโจลก็ปะประเจียจนยวนฮอนแซนในแต่อาเฟอร์ฉบับตามตำเนินจัดบานได้ปลุกเกบานลวดเยาทอกสับประไบอาสนะในครองรัฐสเพียรวยมหาอิปะสังกัวเจ้าอาจอริกุนบานในครองรัฐสเพียแต่ประเจียจิตขมายครองสลบไกลสลบไกลรัฐสเพียก็เกอาจอริกุนฮอนแซนหนึ่งอาณาในกลุ่มยวนบานได้คือเกอาจบอเรหาเพียบ บอกเชิดบอกฮอนแซนหนึ่งปะประเจียจนยวนทุนเชียงปะสังกรัวเชิดยวนในคลองสะเพียเตี้ยพ่องเกอาเจปะสังกรัวเจ้าซ้ำหลังสีการสคายอย่างชะไดประเจียจิตขมายเตยแต่บันตอถือแบบนิกรปิตี้ปลุกเจียอำเภออะหังสาใต้เวียอาจนอมเอาฮอนแซนซ้ำหลังสีการสคาชื่ออำบังกบาลหรอโคตรกุดวิกลจารักบานโดยไพคลาดประเจียจิตขมายริกลปุกเวียคลังฉบับ โจโบหนึ่งฉบับบอชนาทไมเมียนแจงเชียเมตราสมรับจับเนี่ยริกุนเจียองกาสังคมสิวิลักกบนี่ฮาเจนและคณะจุนกบเชียดพนักกาฮอนแซนซอมรังสีการสคานวมเครียกายโกโจโบปีอากระเซโกโจโบรึแต่อากระฮอนแซนบานใจอนุกรัฐบังการกรมซ้อนแต่ซอกตัวครวนสำรับกาปีฮอนแซนหนึ่งปรบปนฮอนแซนคือบนรันนีดอยเมียนกาโจ รวมปีครบกองกำลังเนื้อต่างอ้อเลือบไตประเทศจึงจำดอยทาวิกาประเทศขมายฮอนแซนคลายสลับหายยกลอยเจ็ดต่างปลาปลาดันใบกาเปียกรวนเจ้าชีวิตขมายไกลกรอตาฮอนแซนจำนายประเจ็ดผลมันช่วยกาเปียปุกเก้ให้อ้อประมาณรอยเลียนเรียลตานี่หรือเจสรกเมียนซอนเตซอกหรือซอนเตเพียบในขนมประเทศกัมพูชีตาเจสรกนิเตอร์รอดหรือเต้ตา เกี่ยวกับไกลกรอหรือเกี่ยวกับสมโบสบายเสรียุติธรรมคนแสนอาจจับจุนโรงครัวนั่งสกรรมจุนนโยบายดักกบ ไปซอสรับตามฉบับแต่กรมเยาบาลบังการหนึ่งอนุมัติอุติห้องดำใบสำหรับโกดังเนียนเนียนโดยเจ็บบังการโกโจบอประหุปะไอเตจโกโจบอทเวปะบานสำหรับรวยหายดอกแรงสกรรมจุนหนึ่งแง่รองครัวบังเกาะหนึ่งประสังกับเจียกราวหมกวิ้งหนึ่งกราวคมเปิลสเพียบานบอชนอนุมัติโกโจบอทำไมโปรคือฮอนแซนเวียอนุวัตอำเภอปลายกาตามขบาลวาลเวียซ้อมรังสีเมียนมกเนสสำหรับแต่ช่วยจะนำสเปิดละนำสันลอบดำใบ เรียกขมายชูจับชกสายยมแต่ปนอยุนโฮจิมินเตยแต่เจนปิสรบขมายตกอ้อยประเทศกัมพูชาบรรทุกไอกริสันเต็มขมายอาจก่อสร้างเอาไว้สำหรับตามลักษณะประเทศไรสำหรับตามกิจกรมเพียงปารีทไงมาไปใบตุลาหมดปวนประมวลรายใจสมมุยดัชนีคือเจียยุทธปฏิสามก๊กหรือบ่ฮอนแซนคลายเพจเจียยุทธปฏิเจ้าใจสมกลมเฉมวยซ้ำรังสีโดยเกยุลศัพท์ตามการสำรวจระบ่ฮอนแซนตามใบเกี่ยว กรมอิริขมายมวยหนึ่งโก้เฮียนเงือบบาประชังฮอนแซนปะประจีจนดังอาณาในกรมยวนนี่ให้ได้เจียกัดปรองเปลี่ยนระเวียงฮอนแซนหนึ่งซ้ำรังสีโดยซ้ำรังสีบานตะตุ้นเรียบสการะ ซ้ำรังสีก่อเฉลียดยกจำนิ่งเคียประเจียประยเพียบระบอกขลุ่นนั่งประเจียประยเพียบในปะสงกรเจ้าอำเภอเนียกรมอ้อยประจีจิตขมายเพื่อปาตกรรมขี้จักรบำร้าฮอนแซนหนึ่งอาณาในกรมยุนสามซ้ำรังสีไอกบัดการสคาบานตีขนมปะในบัดบำบายบำบะแบบยศเต่าที่สามก็กระบอกฮอนแซนนี่จะพูดปาในวัดกาชุกฮอนแซนซ้ำรังสีแกมสคาปมบัญเจรัดบัวร้อสำรับรอสลายจมือมหารี
คือประจิตเจ็ดขมายได้เจเนตดอสไลเนตดักนอมขมายทำไมคือประจิตเจ็ดขมายเจเนตเจริญหรือคือปะประจิตจนยวนสำรังสีปะปัจจบันได้นอมคณีช่วยปุงเรื่องสังครัวเจ็ดยวนได้กล่อมปงปรากรระบายถวยฉบับจับประจิตเจ็ดขมายดักกบบำเพ็ญกรรมอ้อยประจิตเจ็ดขมายเงือบปากเบากาบำเพ็ญบรรลัยได้ถวยฉบับอายุติดทอสำหรับจับประจิตเจ็ดขมายดักกบรูปเรียบนี่ คือจะอำเภอออกกระดประช่างมนุษย์เชียดปลุนนอมอาการปะเจียนประจีเจ็ดขมายสลับกล่าวอนานิกรมยุนหนึ่งกล่าวอำเภอไรกาฮอนเซนนี่ให้เกมจมงืมหาริกขมายลึกแน่ขมายเตยถวยยันนาอายุนเจงปีกัมปะเจียดำใบกัมปะเจียบานไอกระดิชับปลุยยุนตรวจขมายเชียงซามสับปรมวยชนะบอกให้นิกรมมาจนยุนกำปงรู้ต่อสวนเป็นสกขมายปลุหอนเซนสามรสีเกมสคาบกำปงลอมคณิสมกลุ่ม ดอสไลปัญหาเอาในกรมจนยุนไอรั้วหนึ่งน้องสกมาขนมนิรันตะเพียบคือฮอนซานปะประจิตจนได้บาดเจาะพร้อมประตูเอาในกรมจนยุนโจลรอบเรียนเนี่ยนี่หายเจ็บจกใจในอาณาในกรมยุนซ้ำรังสีเจนแนะสำรวจเอาในกรมจนยุนแต่งนี้คลายเจียประจิตจนขมายนี่หายเจ็บจกใจในวัปปะทอทรงกลมจดใจเนี่ยเราเวียงฮอนซานหนึ่งซ้ำรังสีฮอนซานคือเจียยองกับเจียยุนฮานอยได้ผมเห็น อ๋อเรามุกจะวายยวนฮันนอยระบอบเวเต้รูปแบบบ้านซาลาเพียบไทยยวนในปีเลิกอัมบังกบาลเวจิตมวยสันเนี่ยแต่สับทั้งไงยวนรอบเรียนเนี่ยในเลืออัมบังกบาลประเจี๊ยดขมายปัจจุบันคือประเจี๊ยดขมายได้บัดบังเสรีเพียบเชียงซานสับประมวยชนะมหาวิทยาลัยเขาคิดแต่การเรียนนี้ฮอนซานปะประเจี๊ยดจนมันบานเราเคยมีเทศกอบัดในขนมระบอบสับทั้งไงนี่เต้แต่ละสำลับเชียวิเชียปิสัตตะลิกา ชดวิธีประซองและกระสายจนรองครัวเนียเนียนั่งประเจี๊ยดขมาในเรือสเปียนเกาะไปเนี่ยน่าจะเนี่ยตัวคอสเตอร์ของการกับบำพลางประเชอคนสั้นหรือตรีเพียบบนรันนี่หรือกลัวซาฮอนสัน แต่เนี่ยนะดังประเจี๊ยดเช็ดเหมือนเลียนเนี่ยใจปีได้สลายจำการบอกเองแต่เนี่ยนะฮดบามโยกได้เชียงปีเลียนหิตาออยกลัวซาปะปัวฮอนซานหนึ่งวิลยุกมาฟยาบอร์ติให้โดยมาได้บานเจฮอนซานสำลดออยสไลซ์ไซฮามันนี้ประทับตราสันทิสัญญาบำเพ็ญบรรทายพดกอสตรอลออยยุนให้บายเจียลอสไลท่ากอสตรอลิบักตังปีสมัยเสียลูกมองมาเลย บางบัตรรวยหายให้ทำไมมันจะฮอนซานบังคอมออสไลติงโมเซฮามันนี้ประทับตราเลยสันทิสัญญาบันเป็นบันทามช่วยไว้ดาวสกปรกเพียบเลยสันทิสัญญาจ้าจ้าตัวปีเอาไว้ไว้แต่เมียนใจเราขนมกัดปลอมเพียงปารีมาไพ่ใบตุลาไม่ปวนประมวลรายการสมุยเสียอนุฮอนซานเจียเซมเฮงสมรันเซฮามันนี้ซ้อมรังสีการสคารันเร็ดคือสดสังเจียจนขบเกียดเมียนกัดปลอมเปลียงมาไพ่ใบตุลาไม่ปวนประมวลรายการสมุย ได้มันได้ก็มันเลี้ยวกบเชียดอย่างนี้มันน้อมคณิตเจ้าเจ๊ยกมกอักนวัดดำใบไอกระดิษฐ์สติสไรเพียบนั่งหลักที่ประเทศตะไคร้ในสกมายโดยฉะนั้นรัฐขมายสับไงกับปงคลายเจ้าอักนิติรัฐเชื่อใจใจเตยโดยคนแสนเป็นอำนาจประมุขดมตรวจเลยนิติประเด็บบัตรตุลาการนิติปัญญาบัญชีเลือกกองกำลังกรุบประเภทตรวจเลือกบาสได้ใส่หามันนี้เชียบไปใส่กบฏชันแตะประเทศเจ้าขมายโดยซ้อมรังสี การนอมคเนียบำราปุงเรื่องยุดโนปนิยกรรมดาวตัวหนึ่งดาวประยาวขนมปะในบัตรนี้ประเจี๊ยดขมายเตยแต่เก้าเพื่อสังเครียมปี้ปรองคเนียคือสังเครียมดังยุนานานิคมพ้องเรื่องสังเครียมดังจนปลายกาฮอนเซนขบเทียดขนมระบบปลายกาสับไงนิพองรวบปัจจุบันรวบทนระบบเจี๊ยดขมายคือทัดในขนมกันดับในฮอนเซนปะประเจี๊ยดจุนลามใบบำราปะปุกรัวซาหนึ่ง มาฟยาขนมสลบกลายสลบดำใบบำรายุนุปนิยกรรมตามนโยบายเล็บตะไดระบอโฮจิมินห์ปลัวปุ๊จันยวนเกมันโตสบายกาอาคายปลัวเกอาจำรันยกทนเทียนปีประเทศขมายดักโจลหอบไปตัวครวนเกนั่งดำใบบำราประเทศจันยวนระบอเกเรียงเรียงครวนเนี่ยทราบคือประเทศกัมพูชาในประเทศเจ็ดขมายประเทศเสรีปุ่มไซบานตะตัวพอลจำนั้นปีประเทศกัมพูชาประมาณเต้
ให้เกณฑ์ในเงียบเงียบผมเห็นโจรหมกเทวินิยกรัวคลายประเจี๊ยบเกสได้บรรทุกชุบบอชนาทเอาเกสแต่ฉะนั้นคือพวกมาฟิอาบอลเต้นนั่งขนมสลบได้สบายนอมคเนียร์เราซีกันประวันอัดเงียบเงียบตัวจะบำเพ็ญเลยสถิตมนุษย์นั่งฉบับอันตรายเจ็ดก็ได้อำเภอปกรรวยกับปงซีรูสังคมขมาเราขมิ้นอุปสรรคเรียง รัฐขมายเจียอะนิเตรัมอำเภอปกรรวยนี่ให้ได้เจียเอากระตะกรรมปุงเริงอธิปุลยุนฮานอยบำพลายเศรษฐกิจขมายขนงนโยบายกลายประเทศขนงประเทศบัตรขมายบรรบัตอำเภอปกรรวยนี่ตามการเรือบำมระบัตรเบาเต็มเตะไอเกเรปิยุนสันเตนุขมายหนึ่งสลับเจ็ดได้คาดว่าปทอจะใจเนรเวียงฮอนไซหนึ่งซ้ำหลังซีคือเจียวัปปทอสมกรลุ่มสลอปลัวโอมอามดำใบอ้อยใบซายฮอนไซ หนึ่งขมายยุนโจรหมกตังตีหลุมเนื้อเนื้อคลองสลบขมายกรุบโจรละหอกรุบลำบ่อน ปัจจุบันเนี่ยดัดนอนปกเรือลุยเสียดออกกะปลากำใจบอร์เต้บังไว้กำใจจันเนียเกียหมกดักน้องหอบไปหรือปลากำใจข้อโกดายดังนั้นขมายจำนวนกลายหนึ่งต่อตัวซอกำใจบอร์เต้นี่จะกลัวธนาทมโมเทสได้หนึ่งแคลหมกเลวิสนาอนาคตในประจิตเจ็ดขมายประจิตจนเกรดสับไงกำปงต่อตัวตุ่มงวนในกำใจบอร์เต้อย่างทุนเงาเงากอรู้แต่งยุบจน แต่งและราชการแต่งและโจนิวัตมาเนะมาเนะตัวเราครัวเชียกับมันถอยเบียวัดจะแตกกันดาเลยสำหรับขมายฮอนซานหนึ่งปะประเจี๊ยชนมาเนะมาเนะคอมประมูลสันซ้อมประทนเทียนตัวครุ่นคละเมียนลอยเชียงเหมยเก้าดอลลาร์เตือนอนาคตประเจี๊ยเจ็ดขมายเตยแต่เตรียมเกียร์ยกทนเทียนบกกลดังนี่หมกจูนเจ็ดเวงเติมเมียนยศเตถอกตัวปวกเวงยกเป็นละทะเลเกียบอเตนากระดอยยศเต็มที่ฮอนซานปะประเจี๊ยชน นักดักนองขมายไอ้บังเพลเจ้าเก็บปรมเปลียงปารีมาไปใบตุลาเมื่อปวนปรำบุญโดยกายสมุยเขียวกันยัดอ่างอัดเอ็นขมาถากเก็บปรมเปลียงนิสลับบัดหายคนสานสลายจมเตียวถาไวไวในเก็บปรมเปลียงเวียบบรรโจขนองรัฐธรรมนุนขมาหายนี่คือจะสมได้ดอซาในจนขบัดเชียดกันเชียยวนคือดำใบเธอไอ้กัมปเชียบัดบังไอ้กระดิบัดตึกได้บัดก่อเมียนก่อ ตรอจะดามกูเกิลบันบางแห่งถักขมายบัตรตึกได้ตุ่มโฮมซามสปรัมกิโลเมตรการเรือรวยมาให้นี่ปมตอนในเย่ปิดบัตรก็บัตรตุ่มโฮมไตสมมติจุ่มเวงก็ละเชียบไปเสะประเจี๊ยดขมายปัจจุบันอดสถิตสไลเพียบขมิ้นสถิตเจียมนุษย์เจี๊ยดคว้าลัทธิประเจี๊ยดตะปไตขนองสกรรมมาเพียบนโยบายขมายในกลายประเทศปมเตยบานสีหานุฮอนไซน์ซ้อมรังสีแกมสัทธาราณรัฐ ไซฮะมันนี่ประกอบสถิตบอชนาวเอาโดดการปิชนามวยปวนประมวลโดยการสบายนุเต้แต่ฮอนไซน์ปะประเจี๊ยชนบ้าจะเลือกดำการทางไอ้ปรำเปิลแม่กระรามวยปวนประมวลโดยจัดสับปรำบุญดำใบบำราญยวนประกาศทายยวนเป็นคนหมกเลือขมายเตวิ่งตาสหรัฐอเมริกอังกฤษบานเตรียมเตียอ้อยบารังพลัดตึกใดนามุ้ยเอาสหรัฐอเมริกหรืออ้อยอังกฤษขนงกาได้เก็บช่วยดังอัลมาฮิตเลียขนงสุนทรีมลูกลึกตีปี ใต้คือสหรัฐอเมริกเตดัลตะแตงนโยบายเศรษฐกิจยูเดียนดัมเบิลสตาร์เศรษฐกิจเอรอบจังมูลปีการคอยคาดขนงสังเกตโลกเลือกตีปีฮอนเซนเวียบันโตปองเรื่องอนานิกรมยวนฮานอยปองเรื่องวัดเตมียนตอบยวนขนงกรบสถาบันกองกำลังตอบกรบตีสไลการัฐมันไตรเจ็บไปใส่กระทรวงมหาไตรหนึ่งกาบอลเตให้ช่วยปองริจจำนวนนิกรมจนยวนเอาโจมหมกศกขมาย รอทั้งไงแต่งนี้เราเฉลียดบอกปลาตะตัวยกจำนวนปีออนประเทศได้เจงปีกัดปรมเพียงปารีมาภัยใบตัวลาหมวยปวนปรำบนโดยใจสมมุ้ยดำใบสตาเศรษฐกิจนั่งสถานเพียบการปะเชียแต่สำหรับดักน้องหอบไปบำราครัวซามาฟิยาปะปุ่นโรคน้องปะประเจี๊ยชนยวนนี่ให้ได้ประเจี๊ยชนมาหายยวนท่าจิตเจ้าเปรย์ได้เมียนจนปลายกาขมายชุมพลสั้นช่วยบำราเวียหายยวนประกาศท่าปัญหาขมายคือเจ็บปัญหาขมายหนึ่ง
ជាមូលនិធិផ្គត់ផ្គង់ដោយប្រជាជាតិខ្មែរក្នុងស្រុក
ខ្មែរពុំទាន់មានអ្នកដឹកនាំចេញមកក៏ដោយក៏ខ្មែរត្រូវតែងើបនៅក្នុងគោលដៅទាំងបីខាងលើនេះក្នុងស្មារតីការពារជាតិតាមក្រមរៀងរៀងខ្លួនសិនឱកាសនឹងមកដល់ដែលខ្មែរយើងមានសិទ្ធិឬមេដឹកនាំថ្មីឬដេញទម្លាក់មេដឹកនាំថ្មីណាដែលមិនគោរពគោលដៅនៃប្រជាជាតិខ្មែរសេចក្តីសន្និដ្ឋានជ័យជំនះ ចង់បញ្ចប់គឺអាស្រ័យលើជំនឿមុតមមនិងសេចក្តីក្លាហានក្នុងការរំដោះជាតិគឺអាស្រ័យលើកម្លាំងកោសិកាផ្កាឈូកដែលពោពេញទៅដោយទឹកចិត្តស្នេហាជាតិខ្ពស់ក្នុងការរំដោះជាតិដើម្បីទាមទារសេរីភាពយុត្តិធម៌ដើម្បីលទ្ធិប្រជាធិបតេយ្យប្រជាជាតិខ្មែរពុំចាំបាច់ព្រួយបារម្ភពីកង្វះនៃអ្នកដឹកនាំខ្មែរទេអ្នកដឹកនាំដែលមានសមត្ថភាពនិងចេញមកនៅពេលអនាគតដើម្បីបំរើឆន្ទៈរួមដើម្បីសិទ្ធិសេរីភាពនិង ลัทธิประชาธิปไตยตามใบกัมพูชาเมียนและคณะเจนิเตอร์โดยประเทศเสรีเนียนี้ขนมอันตรเจียตโกรบสถิเสรีเพียบในประเทศเจียตขมายเตยได้ยานานิกรมยวนออยรอลีจอกซอยตามกรบรูปเพียบได้สับไงกับปงความเตลอยอายองยวนฮุนเซนขมายเตยแต่บำพลาญเวประหาออยฮุนเซนปะประเทศจนยวนจนซอยเชลมดับรัวเวียเจกรมขบัดเจียตกับปงปงเริงยวนนุปนิยกรรมของสกขมายให้ขมายก็เตยบำพลาญ ปะสังครัวเชียดยวนระบบสามัญสีการศึกษาออยจอกซอยได้รัวบ่ายยวนซอยฮอนแซนปะประเชียดจนซอยสามัญสีการศึกษาซอยนู่ประเชียดเจ็ดขมายอาจหนึ่งเริงมอเพียนส่งกำลังนั่งบังการศึกมัตเตเพียบคลาหานขนงการรมดอกประเทศออยบานชับสำราญขมายเตยบำพลางยุทธปฏิบัติปราบประเชียดพิทดเนียนเนียในปะฮอนแซนสามัญสีการศึกษารูปโปรเวียกำปงจังอุบายกอลยวน ได้กำปองเบาปราศจุดตราประเทศขมายดังประเชียดขมายประเชียดขมายเตยแจกเตียงรบจำนวนทวิกากรมตรอปิอันตรเชียดแต่เตยแต่สำหรับจัดคอมสูสเตียตามมัชชูบายตัวครวนไอ้สันปูคือขมายเตยปึงหรือขมายครองสรกคายสรกหายเตยนอมเนปกดกงดำเริกการมดอกเชียดตามสลับปะ ดอกสายตามปัญญาตัวครวนระบอบประชาธิปไตยยืนนำไปจุกใจจะจงกรอยได้ข้อปิจุกใจเป็นมนมนดำไปบำราประเทศในประชาธิปไตยคือเจ็บแปะลิกรรมดอกแซนลมบ้าวิเศษวิสาลปลัวประชาธิปไตยน้อมคณิประชังยวนฮานอยพ้องประชังฮุนเซนอายองยวนขบัดเขียดปลัดกาพ้องประชังซอมรังสีเจนสคาอายองระบอบอายองได้จะนำสันลับนำสปึกทั่วเอาจมือมหาริยุนโนปนิยกรรมรัตแต่ทม ทวดดาซีสารีเรียงขมายรอโหดเนี่ยจำงือขมายเชี่ยประเจี๊ยดเชี่ยประเทศสลับเตยอนาคตปฏิวัติการชุกกิจการเรือบำรักทั่วสังเกตมรมดอกประเทศนั่งสังเกตมรมดอกประเจี๊ยดคือเมียนบำนอนทั่วของสันตะเพียบเชี่ยดำบงรูปบายวนนั่งฮอนซานซอกเจ็ดจอกเจนจะเจนเปี่ยมนาเจนที่ประเทศกัมพูชีนูฮายการรมดอกในปฏิวัติการชุกนั่งตะตัวบางของสันตะเพียบรู้เชี่ยปฏิวัติได้ทั่วเชี่ยมวยประเจี๊ยด ดอยประเจี๊ยดตามกาบบ่าวอาหังซานหนึ่งมันสหกาตามแปะเหกาหรือปาตกรรมละประชังอนานิกรมหนึ่งอำเภอปลายกาคือนำใบอนาคตในประเจี๊ยดได้เจเนตเมียนสถิตบอชนาสำไรหรือนักนอมทำไมขนงหลัดที่ประเจี๊ยดตายปัดสลบตามฉบับเจี๊ยดได้เตยเชี่ยวเวียดได้ขาดห้ามควดเหมือนเอาเมียนระบบปลายกาเมียนจนปลายกานามวยโดยฮอนเซนปะประเจี๊ยดจนยวนหนึ่งเมียนวัดตะเมียนอ่ะ
ประเทศกัมพูชาบรรทัดเดียดเชยโยสังเครียมรุมดอกประเทศกัมพูชารุมดอกประเทศเจียดขมายเชยโยไอเกรดกัมพูชาเชยโยสถิตสลายเพียบหนึ่งประเทศประเทศตะปไตรเชยโยปฏิวัติกาชุกปราเจียนาในกุมยุนได้เต้ยแต่ดอกลวนเชยปีกัมพูชาปราเจียอำเภอซุ่มกระลงขบเจียดซามราศีการสาขาได้เจียพนำสันลับพนำสปึกรียุทธปฏิสันดำ เอาขมาลงลวกสลับดาวจมือมหาฤทธิ์อนานิกรมยุนนังจมือมหาฤทธิ์รายการหอนแสนปะประจีจนยวนจุมเรียบเรียบองพอนจนรวมเจียดได้สลับวัตถุปฏิวัติการชุบแต่งขนมสลบแต่งกลายสลบส้มออกคน